플렉션에서 지금 이분은 이제 왼쪽에 하나 걸리는 게 있어요. 그러면 왼쪽 PR이에요. 로테이션 시켜 보니까 잘 되고 이쪽은 안 되고. 그리고 PR인데 내가 익스텐션을 시켰을 때 이쪽이 가볍고 이쪽이 무겁다. 그럼 PRI잖아요. 그럼 보세요. 여기서 이렇게 라미나를 걸어서 레터널 밴딩, 그 다음에 최대점. 그래서 가볍게. 땀들이 나가지고 가볍게. 들어갔습니다. 그게 이제 라미나 교정. 근데 SP, PRS다 그러면 여기서 이제 SP 교정이 좀 어려운 게 뭐냐면 SP를 내가 반대로 반대에서 밀어야 돼. 이 상태에서 보세요. 이 상태에서 SP만 밀기가 힘들으니까 라미나하고 같이 다 붙어야 돼. 그리고 이 피부를 밀어서는 안 되고 그 제그먼트 보내 그 뼈에 컨택이 잘 돼야 돼. 그리고 밴딩이 돼야 돼요. 그리고 락을 걸어서 최대점에 갔을 때 이것만 밀려고 하면 절대 안 돼. 밀려고 하지 말고 이걸 더 레터널 밴딩 방향으로 이렇게 밀어. 약간 이걸 더 꺾어야 이게 압력이 여기서 들어가. 그래서 우리가 그런 SP 교정을 합니다.